ଶିକ୍ଷା ପ୍ରୟାସ ତରଫରୁ ସମସ୍ତଙ୍କୁ ସ୍ୱାଗତ ଓ ଶୁଭ ସକାଳ ଆସନ୍ତୁ ଦେଖିବା ଆଜିର ଗୁରୁତ୍ୱପୂର୍ଣ୍ଣ ଶିକ୍ଷାବିତ୍ତିକ ଖବର ଡିରେକ୍ଟୋରେଟ୍ ଅଫ୍ ହାୟାର ଏଜୁକେସନ୍ ତରଫରୁ ଆସିଛି ଦଶମ ପାସ୍ କରିଥିବା ଛାତ୍ରଛାତ୍ରୀମାନଙ୍କ ନିମନ୍ତେ ଗୁରୁତ୍ୱପୂର୍ଣ୍ଣ ମାର୍ଗଦର୍ଶିକା ସମସ୍ତଙ୍କ ମନରେ ସେହି ସମାନ ପ୍ରଶ୍ନ ଏବର୍ଷ ପ୍ଲସ୍ ଟୁ ଆଡ଼ମିସନ୍ କେବେ ହେବ କେମିତି ହେବ ଦେଖିବା ଏହାର ଉତ୍ତର তা পূৰ্বৰ আপোনাৰ এই চেনেলটো যদি ফাৰ্ষ্ট টাইম ভিউ কৰি চেনেলটো সবসক্ৰাইব কৰি দিয়ন্তু কাৰণ মই আপোনে এইভাৱ শিক্ষাভিত্তিক নিউজ সৈতে মোটেচনাল এণ্ড এজুকেশ ভিডিঅ' প্ৰস্তুত কৰোঁ আচলতে দেখিবা কণ ৰণ মাৰ্গদৰ্শিকা দেখন্তু উচ্চ মাধ্যমিক শিক্ষা নিৰ্দেশাালয়িশা ভূৱনেশ্বৰ তৰফৰু দুই হাজাৰ একৈছ বাইশ শিক্ষাবৰ্ষ মাধ্যমিক বিদ্যালয়ৰ একাদশ ক্লাছ বা প্লছ টু ফাৰ্ট ইয়ৰৰে আডমিছন কৰিব ইচ্ছা প্রার্থী বা স্টুডে মানি এটি সূচনা রয়েছে তবে কণ রহব গাইডলাইন কেবে আডমিশন হব কমিটি আডমিশন হব এটি আমি সব কিছু দেখা দেখুন দুই হাজার একুশ বাইশ শিক্ষাবর্ষপ্রাই যে প্লস টু কলেজে আডমিশন হব সে সবু কেবল ই আডমিশন দ্বারা হব বা অনলাইন দ্বারা হব সে কিছু কার্যক্রম স্টুডেন্ট একাডেমিক ম্যানেজমেন্ট সিষ্টম বা যা কুয়া সাম্পস মাধ্যমে কেবল অনলাইন মোড্রে করালাইন মোড্রে এই আডমিশন করা তে সম্পূর্ণ দেখ আাইন্স ভোকেশন সাংস্ক্রিট স্ট্রিম প্লস টু ফার্ট ইয়র বা একাদশ শ্রেণী প্রথম বর্ষে আডমিশন নিমন্তে দিয়ে যাই ওয়েবসাইট দেখুন ওয়েবসাইট সামস ওষা এই ওয়েবসাইট জরিয়ায় আমি কেবল অনলাইন দ্বারা আবেদন করে পারা কিন্তু এই এ এপর্যন্ত ডেট লাইন কিবা নিবা বিজ্ঞাপন আসেনি আপন মানে জাঁচান বর্তমান টেন ক্লাসর অফলাইন একজাম চালু রয়েছে সেমান রেজল্ট যথাশীঘ্র বাহার এবং রেজাল্ট বাহার পরে আমার এই বিজ্ঞাপন কিন্তু এই গাইডলাইন জায়গায় আমি বর্তমান ঠু হি প্রস্তুত রাখা পড়ব কোন আছে সমস্ত ই আডমিশন সম্বন্ধীয় সূচনা পাইবাকু আবেদনকারী সাধারণ প্ৰস্পেকটছ বা কমন প্ৰস্পেকটছ অনুসৰণ কৰিবক নিৰ্দেশ দিয়া যায় যা এই সামছ উশা ডট গভ ডট ইন্ৰে উপলব্ধ ৰ এইব আমিছন পাই আপোনাৰ আডমিছন পূৰ্ব এই কমন প্ৰস্পেকটছ পঢ়ি নেবেবে কমন প্ৰসেকটছ মিন্স যে পুস্তকৰে আমাৰ আডমিছন পিলা মানৰ কোৰ্চ আডমিছন দে সমস্ত বৰণী ସମ୍ପୂର୍ଣ୍ଣ ନିର୍ଭୁଲ ଭାବରେ ସଠିକ୍ ଭାବରେ ଦିଆଯାଇଥାଏ ଆପଣମାନେ ସମସ୍ତେ ଆଡ଼ମିସନ୍ ପୂର୍ବରୁ ଏଇ ସାମସ ପୋର୍ଟାଲରୁ କମନ ପ୍ରସ୍ପେକ୍ଟସ୍ଟିକୁ ନିଶ୍ଚିତ ଡାଉନଲୋଡ଼୍ କରିନେବେ ଯଦି ଆପଣମାନେ ଡାଉନଲୋଡ଼୍ କରିପାରୁନାହାନ୍ତି ମୋତେ କମେଣ୍ଟ ବକ୍ସରେ କମେଣ୍ଟ ଦିଅନ୍ତୁ ମୁଁ ଆପଣମାନଙ୍କୁ ଏହି କମନ ପ୍ରସ୍ପେକ୍ଟସ୍ଟି ଉପଲବ୍ଧ କରାଇ ନେବି ଦେଖନ୍ତୁ ନେକ୍ସଟ୍ ଗୁରୁତ୍ୱପୂର୍ଣ୍ଣ ପଏଣ୍ଟ ଅନଲାଇନ୍ କମନ୍ ଆପ୍ଲିକେସନ୍ ଫର୍ମ ବା ସିଏ ପୂରଣ କରିବା ଏବଂ ଦାଖଲ କରିବା ପୂର୍ବରୁ ସମସ୍ତ ଛାତ୍ର ଅଭିଭାବକ ଓ ସାଧାରଣ ଜନତା ଏ ପ୍ରସ୍ପେକ୍ଟସ୍କୁ ନିଶ୍ଚିତ ଭାବରେ ପୁଙ୍ଗାନୁପୁଙ୍ଗ ଭାବରେ ପଢ଼ିବାକୁ ଅନୁରୋଧ ଆଉ ଗୋଟିଏ କଥା ମନେ ରଖନ୍ତୁ ଆପଣମାନେ ଯେଉଁ ବିଭିନ୍ନ ଉଚ୍ଚ ମାଧ୍ୟମିକ ବିଦ୍ୟାଳୟର ଗତବର୍ଷର କଟ ମାର୍କ ଏବଂ ଉଚ୍ଚ ମାଧ୍ୟମିକ ବିଦ୍ୟାଳୟ ପସନ୍ଦ ବିକଳ୍ପ ଚୟନ କରିବା ବେଳେ ସେମାନେ ରଖିଥିବା ମାର୍କ ପ୍ରତିଶତକୁ ଆପଣମାନେ ନିହାତି ନଜର ଦେବା ଉଚିତ ତାପରେ ଦେଖନ୍ତୁ ଅନଲାଇନ୍ ଆବେଦନ କରିବାକୁ ହେଲେ ଜଣେ ମୋବାଇଲ ଟେଲିଫୋନ୍ ନମ୍ବର ସହିତ ସାମ୍ସ ପୋର୍ଟାଲରେ ପଞ୍ଜିକରଣ କରିବାକୁ ପଡ଼ିବ ଏଥିପାଇଁ କେବଳ ନିଜର ମୋବାଇଲ ନମ୍ବରକୁ ବ୍ୟବହାର କରନ୍ତୁ କାରଣ ସମସ୍ତ ଆଡ଼ମିସନ୍ ସମ୍ବନ୍ଧୀୟ ସୂଚନା କେବଳ ପଞ୍ଜୀକୃତ ମୋବାଇଲ ନମ୍ବରକୁ ପ୍ରେରଣ କରାଯିବ ତେଣୁ ଆପଣମାନେ ଯେତେବେଳେ ଏଇ ସାମସ ପୋର୍ଟାଲରେ ରେଜିଷ୍ଟ୍ରେସନ କରିବା ବା ପଞ୍ଜିକରଣ କରିବେ ଆପଣଙ୍କୁ ଗୋଟିଏ ମୋବାଇଲ ନମ୍ବର ଦେବାକୁ ପଡ଼ିବ ସେହି ମୋବାଇଲ ନମ୍ବରଟି ଯେମିତି ଆକ୍ଟିଭ୍ ଥିବ ଏବଂ ସମସ୍ତ ବାର୍ତ୍ତା ବା ସମସ୍ତ ଆଡ଼ମିସନ୍ ସମ୍ବନ୍ଧୀୟ ସୂଚନା ସେହି ମୋବାଇଲ ନମ୍ବରକୁ ଆପଣଙ୍କର ଆସିବ ତା'ପରେ ଆଉ ଗୋଟିଏ ଗୁରୁତ୍ୱପୂର୍ଣ୍ଣ ପଏଣ୍ଟ ଲକ୍ଷ୍ୟ କରନ୍ତୁ ସର୍ବଦା ନିଜେ ନିଜ ପସନ୍ଦର ଉଚ୍ଚ ମାଧ୍ୟମିକ ବିଦ୍ୟାଳୟକୁ ଚୟନ ଓ ଆବେଦନ କରନ୍ତୁ ଏଇଠି ଉଚ୍ଚ ମାଧ୍ୟମିକ ବିଦ୍ୟାଳୟମାନେ ଆପଣ ଯେଉଁ ପ୍ଲସ୍ ଟୁ କଲେଜ କଥା କହୁଛନ୍ତି ସେଇ ପ୍ଲସ୍ ଟୁ କଲେଜ ବର୍ତ୍ତମାନ ସେ ଆମର ବିଦ୍ୟାଳୟ ହେଇଯାଇଛି তু অ আপোনৰফু আবেদন কৰিব দিয়ে সেই ক'ত আপোনাৰ যামছ পোৰ্টালে আৱেদন কৰে হি আবেদন কৰো বা যিয়ে আপোনাৰ আবেদন কৰোঁ সেইখেৰে আপোনাৰ নিজে বছি আপোনাৰ কলেজ জইন কৰোঁ আৰু সব কিছু পূৰণ কৰোঁ যা ফলৰে ভুল ভাল হ'ব নাই দেখোন এই সামছ পোৰ্টালে আপোনাৰ আডমিছন কৰিব পূৰ্ব আডমিছন ফি বাবদৰে নিশ্চিত হোৱাতো আপোনাক আডমিছন বা কেতি টকা দাবু পাৰিব কে কলেজে সেই সম্পৰ্কে আপোনাৰ ক্লিয়ৰ হুন্তু এতিয়া আগ কু তাৰপৰা দেখি দিয়া যোন আপোনাৰ ৰিজৰ্ভেচন কোৱতু বা ৱেটেজ কুতু বা সেই উভয় দাবী কৰ আবেদনকাৰীক আডমিছন সময়ত উপযুক্ত প্ৰামাণিক ডকুমেণ্ট দাখল কৰিব পাৰিব আপোনাৰ এ চি এছ টি অ' বি চি বা যে কোনো চোচিয়ল কাটেগৰী ବା ଅନ୍ୟ କୌଣସି ୱେଟ୍ ଟେଷ୍ଟ ପାଇଁ ଆପଣ ଯଦି ଡିମାଣ୍ଡ କରୁଛନ୍ତି ଦାବି କରୁଛନ୍ତି ତେଣୁ ସେଥିପାଇଁ ଆପଣ ପୂର୍ବରୁ ଡକ୍ୟୁମେଣ୍ଟ ରେଡ଼ି କରିଥିବେ ସାମସ ପୋର୍ଟାଲରେ ଆବେଦନ କରିବା ପୂର୍ବରୁ ତାପରେ ଦେଖିନିଅନ୍ତୁ ଗୁରୁତ୍ୱପୂର୍ଣ୍ଣ ନିୟମ ନା ସିଏଫ୍ ବା ସାଧାରଣ ଆବେଦନ ଫର୍ମ ନକଲ ସମସ୍ୟାକୁ ଏଡ଼ିବା ପାଇଁ ଛାତ୍ର ଅଭିଭାବକ ଓ ସାଧାରଣ ଜନତାକୁ ଏଚ୍ଏସ୍ସି ମାର୍କସିଟ୍ ଏବଂ ଆନୁଷଙ୍ଗିକ ଡକ୍ୟୁମେଣ୍ଟ ଗୁଡ଼ିକର মূল কি ফটোকপি কোনো প্ৰাইভেট এজেন্সি এজেণ্ট মানুহ দাখল কৰিবকু পৰামৰ্শ দিয়া যায় তুমি আপোনাৰ এই সামছ পোৰ্টালে আডমিছন কৰিব সময় কোনো ব্যক্তি আপোনাৰ অৰিজিনাল বা জেৰক্স ডকুমেণ্ট দিয়ন্তু নাই আপোনাৰ নিজেহি তাকে উপস্থিত ৰচ পোৰ্টালে এই সমস্ত প্ৰক্ৰিয়া নিজে হি কৰু ତାପରେ ଦେଖିନିଅନ୍ତୁ ସାମସ ବ୍ୟତୀତ ଅନ୍ୟ କୌଣସି ମାଧ୍ୟମରେ ଆଡ଼ମିସନ୍ ନେଉଥିଲେ ସମ୍ପୃକ୍ତ ଛାତ୍ରଛାତ୍ରୀମାନଙ୍କୁ ସି ଏଚ୍ ସି ଓଡ଼ିଶାର ପରିଚାଳିତ ବାର୍ଷିକ ଉଚ୍ଚ ମାଧ୍ୟମିକ ପରୀକ୍ଷାରେ ଉପସ୍ଥିତ ହେବାକୁ ଅନୁମତି ଦିଆଯିବ ନାହିଁ ଦେଖନ୍ତୁ ଆପଣ କେବଳ ମନେ ରଖନ୍ତୁ କେବଳ ଆପଣଙ୍କର ଆଡ଼ମିସନ୍ ଓନ୍ଲି ସାମସ ଅନଲାଇନ୍ ପୋର୍ଟାଲରେ ହିଁ ହେଉଛି ଅନ୍ୟ କୌଣସି অফলাইন বা অন্য কৌশি মাধ্যম না তে অন্য কৌশি মাধ্যমে হি আপনার আডমিশন করতনা যদি সেমিতি আপনার আডমিশন করুক আপনার আগক অসুবিধা হব এমিটি আপনার সিএচই বা কৌনসিল অফ হায়ার সেকেন্ডারি এজুকেশন একজামে আপনার বসবতি দিয়ে তাপর দেখি দেখিনি জন আবেদনকারী পচন্দিত উচ্চ মাধ্যমিক বিদ্যালয়ৰ নিম্ন পচন্দৰ আডমিছন নেবাৰে স্লাইড অবিকল্পৰে উচ্চ পচন্দ উচ্চ মাধ্যমিক বিদ্যালয় যাব ইচ্ছা কৰোঁ তেবে তুমি চামছ পোৰ্টালে পঞ্জীকৃতগ ইন জৰিয়তে অনলাইন মাধ্যমেৰে স্লাইড অফ ৰিকুৱেষ্ট ফৰ্ম দাখল কৰিব পাৰিব তণু আপোনাৰ মনেকৰে যে চইচ দিমাৰ সেই চইচৰ आउँ ज उप कलेज न को आपणको थरे स्लाइड अफ रिक्वेस्ट फर्म पूरण पर्ड्यो जहाफ आपण उपस्थ स्लाइड स्ड्र उपरिस्थ पई चुज को स्लाइड अफ रिक्वेस्ट फर्म दाखल मान को पई गुटी स्वतंत्र भिडियो प्रस्तुत को एडमिशन नोटिफिकेशन आसीबा आसिपरे তেমু সে কে আবেদনকারী পঞ্জীকৃত মোবাইল নম্বরক পঠা যাই ওটি মাধ্যমে হি এই প্রক্রিয়া প্রামাণীকরণ হব তু আপনার এইসব কার্যক্রম করবে তেম আপন মোবাইল ওটিপি আসবে ওয়ান টাইম পাসওয়ার্ড আসবে সেই পাসওয়ার্ড মাধ্যমে হি আপনার সব কার্যক্রম করে পেয়ে তা আমি দেখুন মানে বিল ডেস পেমেন্ট গেট ওয়ে মাধ্যমে সিএফ দেয় দেওয়া সুবিধা নেপার যা ইউ পি আই সক্ষম দে অনলাইন পেমেণ্ট কৰোঁ আপোনাৰ যোন বিলেক পেমেণ্ট গেটৱে মাধ্যমেৰে আপোনাৰ ইউ পি আই মাধ্যমেৰে মানে পেমেণ্ট কৰি পাৰিব সেই সম্পৰ্কে আমি স্বতন্ত্ৰ ভিডিঅ' প্ৰস্তুত কৰিব কেমি আপোনাৰ পেমেণ্ট দেখি নি গণিতৰে ফেল হৈ কি হাইকুল্তৰৰে গণিত বিষয়বস্তু না প্ৰাৰ্থী মানে বিজ্ঞান কি বাজ্য ষ্ট্ৰিমাই ଆବେଦନ କରିବାକୁ ଯୋଗ୍ୟ ନୁହନ୍ତି ସେମାନେ କେବଳ କଳା ଏବଂ ସଂସ୍କୃତ ପାଇଁ ଯୋଗ୍ୟ ଅଟନ୍ତି ଦେଖନ୍ତୁ ଯେଉଁ ପିଲାମାନେ ହାଇସ୍କୁଲ ସ୍ତରରେ ଗଣିତ ବିଷୟବସ୍ତୁ ଯେଉଁ ପିଲାମାନଙ୍କର ନାହିଁ ବା ଯେଉଁ ପିଲାମାନେ ଗଣିତରେ ଫେଲ୍ ହୋଇଛନ୍ତି ସେମାନେ ସାଇନ୍ସ କିମ୍ବା କମର୍ସ ଷ୍ଟ୍ରିମ୍ରେ ପାଠ ପଢ଼ିପାରିବା ନାହିଁ ସେମାନେ କେବଳ ଆର୍ଟସ୍ କିମ୍ବା ସାଂସ୍କ୍ରିଟ୍ ପାଠ ପଢ଼ିପାରିବେ ଦେଖନ୍ତୁ ଏଇ ରହିଥିଲା ଆପଣଙ୍କ ମାନଙ୍କ ପାଇଁ ଗୁରୁତ୍ୱପୂର୍ଣ୍ଣ ଗାଇଡ଼ଲାଇନ୍

প্লছ টু আডমিছনৰ নোটিফিকেশ্যন আছিলে এবাৰ আপোনাৰ নূত নিয়মেৰে প্লছ টু আডমিছন কেমি কৰকৰে লাইভ চিধাচল চামছ পোৰ্টালু যায় আমি আডমিছন কৰিব্পৰ্কিত ভিডিঅ' মই মোৰ চেনেল নিশ্চিত অপলোড কৰিনেবি আপোনাৰ দেখিব সেই সমস্ত সাহায্য এই শিক্ষা প্ৰয়াস নিশ্চিত আপোনাক কৰিব তুমি আপোনাৰ শিক্ষা প্ৰয়াস চেনেল সৈতে যুঁত চেনেল কু ফাষ্ট টাইম বি सब्सक्राइब करने आपण माने एच चानेल सहीत जोड़ी होए रहती वारू आपण मानुको बहुत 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 धन्यवाद जय दने